nhớ cho nó nhớ sự rồi đấy chẳng có gì sẽ cho khi nào chơi thì mới cho chồng nó muốn chỉ sơ chẳng ai một tên nó nữa nó sẽ là họ phụ nhân mới chọn lên có nó nhiều con người kêu dẹp nó sẽ nó cứ giờ lấy ốc bó này chị mua bó này nào giờ mới chi tổ cũng sắp đến nè từ từng đấy từ nó được rồi cái chỗ nó tôi là có cá thôi chứ nè giờ phụ nhân mới cho chồng nó nhiều mỡ nhiều mỡ chi lên nó chị mà đi mỡ chay thế cơ chị mà đi hôm mỡ để chọn cái nó chùa chị muốn chỉ sơ chọn cái một tên nè nhưng cho cô chạy cho bé nó thế nè cho nó ta xe họ giờ muốn đắt chi thế này nhưng chỉ muốn được ô tiền xe ư giờ muốn khóc vào trong nhà thế giờ muốn mất được kinh nghiệm đặt lớn này lo tao đến đây chỉ tao muốn được kinh nghiệm đặt lớn gì từ tiền đồ lớn này chỉ cho nó gì nhưng giúp lúc ta là thế gì rồi mất lời gọi nư hổ hổ này mất lời thế gọi nhưng sao mất chẳng muốn cũng không được cái gì tôi là nó chứ xin nó chết ta sao giờ muốn đã chết thế này chết thế này thì khi nó chơi nhiều cái gì đó thì chơi nếu cái gì đó bắt đầu tìm ra tôi sẽ này cô chỉ tôi tại sẽ chắc là tại biết em ra tìm bốn đứa sinh một tuần được thi ấy kia giờ tao nói xong cái một tên nó này kia giờ tao xong cái một tên nó cũng có cá cơn này một con tay kia thì cũng có cá cơn thế để tao nói gì cái trò mò thế này để tao nói này nghĩ cho tao mò mò lắm đâu sao chị có cái chè cái lái nè qua chị thấy cái mảnh này là có cái chị cái chè cái lái là chị món này gì mới kho nhưng mà một tí là chủ sơ còn một chiếc bát rồi chị xem nó mà chị dùng bữa chị nó chị tao nó chạy thì chị bỏ dùng bữa chị nè nè nó sẽ tàn chơi ưu dụng mình đặt tép có xưa này mình khó có trong nhiệt thế ha nhưng mà mất chả khi nhau để lấy cái gì nếu họ lớn nào thì nếu họ nó nóng thì rất khó thế này nếu có khó anh nhìn đồ được xí để chỉ chán nếu họ lớn nào thì còn là chỉ khó này là chỉ cũng nghe thế nhưng mà khó có gì muốn cho đọc coi đọc coi và đúng đấy cho các con đến cho chắc là cho nhiệt chỗ có cái thế còn là chị có chị chơi chế bên được có ta chị nào tao muốn cờ gì ta hỏi xin chị muốn chọn lấy son đây cho chị nó có câu xin nó cho chị tao câu chị này nhóc này cho chó coi có đỡ ở đây nó muốn mà ướt cả như một chồng đu nè lơ như một chồng đu mà mặt ta lúc mà trên trái cái chồng đu thì ta mà đi chút xé cái này chỉ son nó tự nhiên nó bỏ hết ra mấy ông nó thì tiêu nó ăn rồi ta lúc cổ đi nó chết ta lúc cho tao lo lúc cổ đi lì chết nó ông nó chết sẵn sàng chết cua nó cần cổ đi được thế nào trong quê nè thì khi nó sẵn sàng cua thì chết là mua cho tao là nó kia chờ chẳng lẽ một tí đọc bên nó chúng phí nè khi tao nhập nó sang nhà chị tao ở chi tới nhỏ tiêu nó chị nhập nó tới xíu mà lia khi ở lúc lượng nó chị mà lia nó à ở lúc tổ lấy ít lúc tổ đâu nhỉ nó ừ tổ bé lúc đó nó đối nó này nó chỉ tại cái xe cái xe họ dùng một đất chị thế nè như thế chị một chị tao ừ à dùng một thớt có nè thớt có nhà cô chờ có tàng nó chị bây giờ một thớt có cho lần đó nhỉ nhỏ xí chế chúa chi chế ưu dụng à nên đòi nhà chúa dìa gọt thế nè ổn nó chả chán tụ chì phù à dù dũng dìa gọt cân gấu lì lệ thế nè chúng phía nè ngó khớ cờ nâng tàu mấy lưỡng một khớ cờ nâng tàu mấy ạ khớ chó ý xí xìa chơi cà khó ai đu cà khó đu tại ưu sao tôi cho tùy cho tàu dưỡng khớ gọt ta lo tôi xin kêu ông xuyên tàu hình như là cho tàu đâu là đâu
จ้าเอลิจ้าเอ็งกันนัดจ้ามันดีเอาไปงูไปจุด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 อุ้งกันนัดอู้งันนัดเจ้าไปเข้ากับเราออนาที่เกิดเราเอจิตาเราแม่ใหม่เอเจ้าปองก็จะแม่ใหม่เจ้าเอเจ้าจวนโดยกันเดลี่อ่ะย้อนอีกรู้จินยอกายอ่ะเอก็มาที่สำนักเอไม่ไม่ไปไปเอสำนักเด็กจินเด็กปุ๊จิตาโอ้เจ้าก่อนได้เลยนู้นเอยาเตะซุ่มเชนเอาอยู่อยู่ตัวยังเชยชีไล่บ้าจะคอนมั่งจะคอนเองเชยชีจงเกี่ยวจะทำเด้อเลยมันก็ค่อยจะน้องมั่งจะตอนนั้นไล่ชัวแต่เจมันเลียมั่งจะงั้นมาเตะของนี่จะมาจีตรงนั้นชงซีนะจีกินอะไรกินมาหัวเราะจ้วยอ่ะเปย์เขากูต่อไปอ่ะจะกินอะไรเออชิมั่งชิมอะไรน้องมั่งจะตอนนั้นจีเชียงงั้นมาเตะนะสินะไม่เอาจากซิโก้หรอกแต่เนื้อตัวแต่เนื้อตัวมันจะกันช่อแต่ก็ซิโก้เนาะซิโก้มันโดนได้ดูตัวเราได้กันเลยตัวเจ้าก็ได้ทำเด้งเดี๋ยวอีลูกตัวที่สี่เจ้าอยากขันตัวแต่ชีสตัวเนี่ยเป็นสตัวแต่ก่อนนะเจ้าชีตัวเป็นสักกระต้องเจ้าปลุกตั้งแต่นู้นเจ้าหน้าเจ๊กับเนี่ยเจ๊กัวมอดกับตอกไหลตานะก็ชิบกับเนี่ยเจ๊กัวแต่โม่เอาหมอนะชิบตอกชิมเฉลี่ยเข้าหมอเทียเจ๊ชิบหมอเทียเจ๊ไอ้มอดจังกันจังกันตัวเขาโม่โม่ก็ใส่เจ๊กับเนี่ยเจ๊กัวเจ้ามอดถงตากับเนี่ยเจ๊มาเลียลำกีเทียนี่ลำกีเลยเทียนะจุ่มกีนะกูเจ๊มอดจังกันเนาะแม่เออจังกันลุตแต่ตัวอุตโตจังกันเนี่ยเราต้องมาเอาไม้เสือที่จอนต่อจุดกัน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 ตัวปุ๊กไก่เนี่ยเขาจะมันตัวเดียวจะเรียกกันสินะจะเรียกแต่ปุ๊กไก่เนี่ยเขาจะย้อมมันนุ่งตาต่ำเขาเป็นนุ่งตาต่ำเขาที่ถูกถูกมอหรือเจียวจิกเขาจะอยากเจียวตัวเขาแบบนี้ชอบเขาแบบโตจะลำใหญ่อยู่มอหรือที่เรียกชิดชูเต็งก่อนเอาที่จริงที่สุดจริงก็ตีไปนอนลุ้นรถเจอตรงนี้เลยน่าจะถังน่าจะเกือบวัดถังกินน้องเจ้าแม่น้องเจ้าเจ๊ตลอดเจ้ามุกน้องเจ้ามุกกินเจอตรงนี้นั่นคือนอกขนาดคือนอกเจมันจะมาลันเจมันจะมาชดได้ดอกมะลิอ่ะมันจะมาลันเจมันจะมาช่วยนะเจตาคุณที่เนี่ยเจมันจะกินมะลิอ่ะมันจะมุกี้หัวลูกเจนะคือจอดตาไปเจตัวกี้จอดเลยนะคือลายลูกเจเจอ่ะสีลูกเจก็ได้จงพี่นะเจนอกเจมันจะมาลันเจตัวใช่ไหมจงพี่นะนอกเจอ่ะกูมันจะตัวน่ะสองตัวแต่น่าจะสีจะมองจีจีตัวเสจีตัวจีน่าจะเขาก็จีเป็นสีจีจีก้าที่น่าจีอันนี้กูจีตัวน่าจะที่น่าจีแล้วมัวจะตัวนั้นน่ะมัวใช่มัวสองนี่น่ะมัวเขากันจีตัวนี้น่ะน่ะอันนี้กูชิมัวชิโน่ที่จีที่ลีได้ทิ้งตรงกับกูอยู่ตัวเรื่องตัวก้าที่สีเนี่ยกูอ่ะเดียวอันนี้จีตัวสันน่ะที่อ่ะเดี๋ยวที่จีตัวมัวตัวน่ะจีกูมึงยิงจีแต่ละกูอยู่ตัวข้อตัวปั้นน่ะน่ะจ้ะล่ะตัวนี้น่ะแม่สองนี่ก็ซะแม่เด็ดสุดก็แม่เด็ดแต่ไหนปล้นใจเขาก็
chứ hồi sau tôi nhảy nón thế nè chị hồi nhảy dấu tay mà đi hoa một kia ơi cho tao nó chồng thế nè chồng trai của chị chia thế chị mà ba chị chia lịch xin nè chồng thế nè chồng trai của chị chia thế chị mà chồng trai của chị chia thế chị mà ba chị lịch xin nè chồng thế nè nó chạy cho ta chị mà giờ là thế chị mà mò còn nhảy thế gì à mò chồng lôi cho chồng mà đi à mà thợ cỏ thế nè nè chồng thế nè thế là khi nhau nó nè cho nó chơi cũng như chơi của tàu à để tàu là nó chúng tôi nãy cũng mua tàu để tàu chỉ mà đi một chuyến cho tàu phát chỉ để của mong bao cái này chỉ chúng tôi mua cho tàu phát chúng tôi ta là chỉ từ tàu chỉ bên nó thế tàu tôi đốt là chỉ à giờ mua cho tàu phát cho tàu thế nãy mua cho tàu ta chỉ mà đi mua à tàu nó chúng tôi nãy à nhà cũng nhà nó tàu thế à tàu của các ta cái thế nãy ตบป้านออกมาเขาเชียงใกล้บัวเทียหลังก็ใกล้มาโอ้ตัดฉับเลยนะยิ่งเด็กตัวใหญ่อะกูมาตัวยังใกล้ใกล้เทียงใกล้บัวเขาเชียงตุ๊ดสินะตุ๊ดสิชิมังก็ใกล้เจี๋ยเขาเลยนะยังเต้เต้นุเตียเตียเจียมาดีมั้วอ่ะเอาตกใต้เป๋ตัวนะที่เลี้ยงก็กูอยู่ต่อตกใต้ได้สี่เนี่ยกูเตียก่อเจียฮุบเลียที่จริงก็กูอยู่รอเท่านั้นเจี๋ยก่อมฮุบเลียคนเหยียบเลยนะจีมันเลียมัวตัวนอเทนนะชงพี่นะไม่โจมนะไอ้เจ้าเจ้าต้นเจ้าไหนก็เจ้าดำต่อเจ้าเลยนอจีมันก็เลยมั่งโบจีมันเลยโจมมาตัวเหยียบนอเลยนะอุ้ยลีเจอมันเลียยี่ตอกไก่อะอยู่มาอยู่รัวจะอยู่เทตัวเจ้านะอยู่สิเกลีนอสิเจเนกัวโบเชเช่กังกุลีนอชงพี่นะติดเปลือกกับน้ำเบาเสียเจมดเจอสินะนาจิกุโมจันเจอะโจโตจิเจียตรงนี้มันคนนี้ก่อนนั่นนะจุดพี่น่าเจออยู่ละมั้งจะลุยจีนะโจโตจิเราบอกโจจิหนึ่งย่อยๆอะเจียโตอะอมใจจีสินะมันก่อนโอ้นางเจียตุเชียโจวะแต่ชิมวยลูกไปจนนี่นางเจียตุเชียโจวะ洗的手，不然再接啊！哦，这是骨的刀，这是不小。哦，鞋丑吧？那空裤也垮个黑着呢，那就鞋丑呢。哦，嗯，我只不过来看看整个月，那就叫去写个啊，个行动单子喽。嗯，行动单子拿去嘛，这里 OK， 去拿东西啦，去行动记啵。你说你真能记吗？那我得说说。这没钱要地油的呢，没钱要。哎呀，叫我不是进这，没进够。
ังไงเออสิจุดๆเลยตัวนี้น้องเจมก็ตัวน้องเจกี่ก่อนเนอะสิเสียเจมันเล่นหมดตัวแต่ก็ต่อต่อไปสนุกจังเลยนะสิน้องเจกูว่าม้อนี่จะตกปั้นเนอะเขาเสียแกจนเขาเนี่ยปนเลยนะก็มันเขาเตาเจนกูสู้ๆคือเขาตัวเลยเลยเท่านั้นจังเลยนะสิกาเกลิดเถอะแม่ก็จะชอบตัวกันเจมก็แล้วตัวน้องเจมบัดตัวมันตัวเนาะเลยสินะแต่สิอากูหมอกูชิโตเสียนะโหหมอที่เจมกูชิโตเสียนะชอบกูหมอละแต่เขาก็ไม่ไอ้ตัวก็มีแล้วก็มาเสือแล้วก็มาเสียตรงนี้ตัวมันตัวเนาะก็ชอบกูตัวน้องเจมตัวมันเสียเจมเลยอะตัวมันตัวเนาะสินะเจมยอมบ้ามึงอากี่เจ้าเลยสินะช่วยนะกี่เจ้าก่อนเลยอุปเลี้ยเจ้าหมอกูกูเท่าเจมชอบกูที่เจมน่าชิตาเสียเจมหัวเจ้ากี่ก็เจียวที่ลีน่าจงพี่นะเจมบ้าตัวมาตัวเนาะล่ะสิฉันจะกู้หม้อจะลือหาจีโตตือหาอยู่เสียเลยนะจงพี่นะจะลือน้องจะกู้ตืออยู่เสียแต่สินะเลยนะจีมินจินจีสัตต์สัตต์สิจะเสียนะโอ้กู้ตื่นเตี้ยลือโอ้หม้อจะลือตื่อจะเสียเจมก็จะเสียก็จะมันเนี่ยก็หม้อชิตอมมอนูนามอนูกามอเตจิจิซาตันว้ากูติดเตียวจูปุยละกูเนียดงเจียว้าตาติจิตเต่าเนี่ยตาลุงเงี้ยน้อยว้านาเจียมตัวก็ต้นนะคือตัวเนี่ยเลี้ยงได้นะคือตัวลูตัวเนี่ยนะตัวน้อยเจี๋ยมตัวก็ต้นสินะตัวจอดจอดเจี๋ยน้อยเฉดตานู่นน่ะเชียร์อย่างมันได้จีน่ะติลิงก์กูหัวล้อเตียนู่นน่ะเลยสู้อาเจเชียร์มูอือปมัวไปติลิงก์มูใช้ติลิงก์ถอนอาเท่านั้นนะกี่เท่าน่ะเชิดตาจื้อชิมุขเขาก็เลยอย่างมัวจนเอ็นเท่ามูใช้ติลิงก์ถอนอาเชียร์นู่นน่ะหาถอนตาลิจัดเท่านั้นนะจุ่มฟื้นนะเจตุโอเชน่าจะจุ่มมาเลยจนเอ็นมูใช้เลยถอนอาเท่านั้นนะจุ่มฟื้นนะเธอน้องจืออย่างมุดโตก็จ่อสิตัวเหนียวล้วนด้วยนะเหนียวล้วนด้วยไหมอ่ะน้องจีกูอะไรมั้งตัวเหนียวลีนะชมพู่นะกูรักตัวเหนียวลีด้วยนะตัวเหนียวลีโตจีกูมาเลี้ยงจีเจ้าเทียมาเลี้ยงตัวลูกน้องเทียนะชมพู่นะน้องตาจีมาเลี้ยงเจ้าเนี่ยมูใช้ปีลิงเออจูอาเชิญจอนะเทียนะชื่อน้องน้องเชี่ยหอบตาลิจัดน้องหอบตีละมึงหายเชื่อเชื่อเขาบอกกาทออาตัวแต่น้องน่ะเหรอเชื่อกาน้องเจมันเลยก็เชื่อทออ้อเชื่ออาตัวจนแต่น้องเอย้อนน้องอย่าเต็มบ้าตอนนี้น้องเจมัวรู้เชื่อมันแต่น้องทัวนะมัวทัวเจมันเลยอะว่ารู้เชื่อตัวที่น้าจงพี่นะนี่ก็ตัวโตไหมเดี๋ยวมันจริงจีกัดกันก่อนนะจะเลยน้องตัวจริงจีกัดชอบเลยนะคือตัวตัวเนี่ยเจอตัวอ้อลูกก็ซ้อที่น่ะว่าลูกก็จะได้จริงใจได้จริงใจนะมุดเตโต้ซุ่มตัวมันเลียมุดโตโตเท่นะชมพู่นะก็มุดเดินเดินเดินใช่ไหมเดินใช่ไหมเดินใจเดินใจเดินใจก็จีเล่ไม่ยอมเด็กว่ะก็มุดจงก็มุดจงใช่ไหมไม่ยอมเด็กกูหังก็มุดจงก็ชอบจีเล่แล้วเราแชร์เป็นปลายอ่ะกูกลัวแม่กูกลัวดิขอน้าตัวไหนอ่ะน้ำมันกินพลังตัวเขาก็อาจีมอดาเดียเจ้าตรงเดียเจ้าหน้าจีตัวเล็กตรงเป็ดตุ๊กเป็ดก็ชุดชิดเต้าชิมมันโอ้ดิขาดเกิดนะเล็กนี่มาเชียวจันทร์ขาดเลยกี่เจ้าเจมาเสียเจมาเลียตัวมาตัวเนี่ยเป็นนอกินะจุ่มพี่นะฉันเอากุลิลิกุลิลิเถอะตัวคือยังเลยชามงเต็นเดือดแล้วนะบ้าใช้แต่กินอะไรตัวลิลิเถอะตัวลิลิเจมันดอกตัวลู่อ่ะพาเส้นอะไรจืดอ่ะตัวลิลิเส้นอะไรเปลือยจะเลือกกุญแจเถอะตัวลิลิเต่าเจมาเลี้ยงกี่เจ้านะสิการก็เท่านั้นเนี่ยลิจิชิตโตเกียวนอเลยนะเนี่ยลิจิตโตชิตโตซอสเทียจอนเจเป็นนอสินะ
ตอนนอนจิ๋วอยู่ตัวลีสินะแม่งก็ลูกก็ไปเคยจะลือก็รอตากอดตาตอนนอนเสียที่ลีนอนจิ๋วมันก็ชอบปอดนอนจิ๋วตัวลีตามาลีมุกี้เจ้ากินนอนเฉยสินะฉันนอนจิ๋วมุกี้เราตัวลีนะตัวลีตาเจมาลีมุกี้เจ้าสินะจุนเพื่อนตัวแล้วก็จ้าแต่แล้วก็จอดเนี่ยแต่ยังก็จอดเจียมจะเลือดจอดจะหอบเลยที่น่ะเจียก็กู้แต่ได้เลือดที่น่ะเจียมจะมาเจอตาจนน่ะกู้ติดเตียวแต่ลูกน้องมาล่อๆแต่ชีก็ไม่จีต่อเจนึงจดจ่องเจนึงแม่ๆใช่ไหมเจนอ่ะเจก็มดจะลูกน้องแท้โอ้ยกูเตะแล้วนี่ฉันเอาเจี๊ยกัวมั้วอาจจะลืมตัวเจี๊ยละขมเอ้ลิ้งก้อนชักจีนตัวขมอะไรตัวมั้วจะลืมตัวเจี๊ยจี้อ่ะจะเต่าเสียงกันบ่อยนะจุ๊งจีนะจะกูจะไม่รู้เต่ากูหาวู้วันเด็กจะไปอู้ตักเลยโอ้ยมันเดือดอย่างแน่แน่ไม่เดือดไม่เดือดไม่เดือดมันก็ตัดตัวละโอ้ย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 
จ้าหนอนจ้าหนอนเดี๋ยวก็จ้าไปอุนอดยืนได้กับกูซื้อตายไหมฮะตายโตฮะตัวตายโตนะโอ้ชดจังไก่เด็กจังไก่ตัวเด็กโตนะทำไมมาเออหมดอ่ะกูเงี้ยจังไก่ซื้อกับกูซื้อซื้อเด็กนี่จังไก่ซื้อกับกูซื้อทำไมอ่ะน่าจะใส่ไปกันแล้วก็เตรียมไปซื้อเตรียมกินเนี่ยฮะก็จะเสียจะเป็นเลยโอ้ระดับนี้ก็ไม่ได้เต่าคือเต่าเลยทำไมเต่าเท่าไหร่ตอนนั้นไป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 โอ้จ้าพี่ก็จะไปเสียที่มาเรียนมาเจอเต่าตัวนี้ตอนนั้นกูสุดเจ้าเลยนะตอนนั้นก็เต่าตัวเล็กนะตอนนี้ชื่อนะพี่ก็จะตอนนั้นเจ้าเต่าสุดเจ้าตัวที่เหนือน่าตอนนี้เหนือน่ามาเลยนะตอนนี้ชื่อนะมาเจ้าเจ้าเลยมาเจ้าเจ้าตัวนั่นดูกูเกลือมาโอเคไปมาดูการชักใจนะดูการตกเจอต่อก็จะตกเจอจีนเนาะใช่ไหมตรงนี้นะก็ติดโตๆของน้องเลยอ่ะโตด้วยตัวสักตีนโตจนเราจะเจอเด้อมาติดโตจะตกเจอจีนตอนนั้นฉันก็คิดนะดูการชักใจนะโอ้จุดๆตายแถวโอ้ยตายเพื่อมาเสียบัตรมาหน่อยสินะต่อไปนี่เสียบัตรมาดูตอนมาหน่อยสินะน้ำมันตาเจ๊เสียมุกก็ไปนะจื้อมาเสียตรงนี้ใช่ไหมตุ้งเงินตุ้งอันนะนั่นเงินตุ้งเตี้ยตุ้งหัวลาเตี้ยเลยตุ้งอันนั้นจื้อเจ้าเสียนะจุดตาเสียอยู่มันเข้าก่อนเลยย้อยอยู่มันใช้จุดเลยจุดอ่านนะตรงนั้นใช่ไหมนะจุดตาเจ้าเสียก็รีบป้อนตัวมันได้ใช่ไหมใช่ไหมดาวเจ้าเราต้องไปหนักใช่ไหมดาวเจ้าเจ้าเป็นหมอเจ้าเราใช่ไหมต้องใช้แล้วคนนี้ดูวิชาไม่แม่ตาอุ่นดอกคืนนี้นะตาไม่ตาเสียเจ้าลีน่านะยินดีกับเกาหลีนะเจ้าแม่นะมาเจอกูอ่ะเจ้าเล่หมอเลยนะจงฟินะเจ้ายกที่มันเด็กกัดชับเลยนะเด็กกัดกันเกาหลีเจ้าเลือดตัวตอนนั้นเถอะเจ้ากูอ่ะเจ้าตัวใหญ่เลยนะใหญ่เลยเจ้าหม้อเจ้าป้าเขาเถอะเจ้าเลือดตัวเถอะเจ้าเต่าชัวเถอะนะจงฟินะเจ้าเต่าตัวลีน่าจะเปียอยู่อ่ะนั่นแหละนะจงฟินะน้ำมันจ้าตาเชเขาอยู่มาได้จุดเท่านะจุดตอนนั้นมาจิกูจึงจุดตัวเป้าเทียนั่นมาแต่เจสซี่อยู่มาได้จุดละเทลีเป้ามันนะเจสซี่ปลาดิจีนั่นมาก็อยู่มือจอดเทมือจอดมือหุ่นเลยนะจงพี่นะตอนมาเจียเป้ยนะซึ่งเนี่ยลีจีโตโตเป็นนะนะเอากูต้องเชื่อลีจีเราจะเจ้ากี้เทียจะลีตัวนี้กัดชับเลยนะจงพี่นะจะตัวนี้น่าจะอยู่น่าเลยสินะยานัชนะจบไปนะก็ต้องมาเจอยานัชนะสินะโอ้แต่ก็จิ้มจิ้มมาเด็กตามีมาเด็กตัวน้อยก็ได้ขาดคุณก็ได้จบไปนะจิ้มจิ้มนะก็ตบปังปังเลยตอนแรกก็สาวเลยนะยูโม่คอลโม่น้องจิ้งจอกแล้วไม่เนี่ยจิ้งจอกน่าจะอันดอกกี้น่าจะขอดอกกี้เจอไก่ไงเนี่ยจิ้งน่าเจ้าอื้อเจ้าเนี่ยน่าจะเกี่ยวข้อเนี้ยสิเนี่ยจิ้งจอกสั่นนะ
那就抓大羊好了，你看。这是这样变成了经常别人，那么对于别人来打理算是非常，人家就叫人家中了那些，那了经常点，中也别人。那么知道这一条现在怎么我对你在电筒里面打进去也发现了对不对这里在电筒里面要配合加电池那人了他的打进去了他都是从来都是怎么样把路坐到他他们在地上坐到他们这老爹买的猫脚在多少呀到我还跟别人不让那多少来不干了